ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, মনে গরগিলাম দে এবাদতর জোরে জন্নত ফাইয়ুম। যদি এক গলস ফানির দাম 500 বছরর এবাদত অয়, লাগাতার 500 বছর ফইয্যন্ত হত হাজার গলস ফানি আঁরে অনে হাবাইলান, হদুক্কুন আনর হাবাইলান, ডেইলি 12,000 ধরে নিঃশ্বাস সরবরাহ গইল্লান, রাতিয়া ঘুম গেলে ফেরেশতার মাধ্যমে আঁর 360খান শরীলর জুরার মইধ্যে পাহারাদারি গইল্লান ফেরেশতা লাগাই দি। পরওয়ারদেগারে আলম, এত নিয়ামতর ভিতরে আঁরে রাহনর ফরেও আঁই যে এবাদত গরগি, ইন তো এক গলস ফানির মইধ্যে বিয়াগ্গিন গেইয়ই। এবার যদি সমস্ত নিয়ামতর বদলা যদি দিতো চাইলে, এবাদত ছাড়া তো আর হনো মিক্কা ফিরিও ন ফারিগম। ও আল্লাহ, আঁত্তুন বুঝত আগিয়ই, এবাদত দিয়েরে হনোদিন বন্দায় জন্নতত যাই ন ফারিবো। বন্দায় জন্নতত যাইবো দে কেবলমাত্র হার দয়ায়, হঅ চাই? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লায় যদি হনো এবাদত গুজার, হনো আবেদরে যদি আল্লায় জন্নত দিয়ে দেয়, ইয়ান অইয়্যে দে আল্লার দয়া, বন্দার প্রাপ্য নয়। হ, বন্দার। হয়তো এবাদত দি বেহেস্ত ন ফাইলে, আর এদিন নমাজ দোয়াইন কিয়ল্লা ফরা ফরে? এদিন নমাজ দোয়াইন কিয়ল্লা ফরা ফরে? এহন এক্কান হতা আছে দে, এবাদত দি বেহেস্ত ন ফায়, বেহেস্ত ফায় দে আল্লার দয়া দি। তা আল্লার দয়া কি দি ফায়? হ্যাঁ, আঁরাত্তু এবাদত গরা ফরেদ্দে আল্লার দয়াল্লাই। তো আল্লার দয়া ইয়ানর হারনে আল্লাহ আঁরারে দয়া গরি কি দিবো দে? জন্নত দিবো দে। আঁরা হনো জন্নতল্লাই গরিদ্দে ন। রাবেয়ায়ে বসরিয়া। ইবা বলে একদিন এহাতার মইধ্যে লইয়্যে দে। উগ্গুয়া মাইয়াফোয়া আল্লার অলি। এহাতর মইধ্যে লইয়্যে দে অইনর এক্কান উজাল। আর এহাতত লইয়্যে দে উগ্গুয়া ফানির জগ। লইয়েরে যারগই বলে। হঅদ্দে, ও হডে যর এনগরি? হঅদ্দে, আঁই আগুন দিয়েরে বেহেস্ত যিয়ান আছে ইয়ান ফুরি ফেলাইয়ুম, ফানি দিয়েরে দুজক যিয়ান আছে ইয়ান নিভাই দিয়ুম। গুস্সা গরি হঅদ্দে। হঅদ্দে কিয়া? ইনে তোঁয়ারে কেন গরিগিয়ে? হঅদ্দে, এডে যেদুগ্গুন মানুষ লগ ফাইর, এবাদত কিয়ল্লাই গরদ্দে? বেহেস্তত যাইবল্লাই। গুনাহ কিয়ল্লাই ন গরদ্দে? দুজকত যা ফরিবো দে। আল্লাল্লাই হনিক্কা ন গরের। আল্লার আশায় হনিক্কা এবাদত ন গরের, আল্লারে ডরাইয়েরে হনিক্কা গুনাত্তুন ন বাঁচের। বেগ্গুন বেহেস্ত দুজক ফুজা গরইয়্যে। এতাল্লাই। তইলে ইতারা যারা বুইজ্জে, ইতারা কেনগরি বুইজ্জে চঅন? ইতারার টার্গেট অইয়্যে দে, উদ্দেশ্য অইয়্যে দে আল্লাহ। আল্লায় যিয়ান গরে। এতাল্লাই অনেক সময় আল্লারও এমন কিছু বন্দা আছে, হালত এমন ভাবে তারি অই যায়গই দে, হঅদ্দে এক পর্যায়ে যাই বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি আতিক্কা একদিন এইল্লা মুরাকাবা মুশাহাদা গইত্তে গইত্তে হালত এমন পর্যায়ে গেইয়ই দে, ইয়ান দলিল নয়, ইয়ান দলিল নয়, ইয়ান শুধুমাত্র ব্যক্তি বিশেষ ইবার হালতর উঅর। ইবা এক পর্যায়ে যাইয়েরে হঅদ্দে, ও আল্লাহ, تو جنت را بنے کا دے، و من بد را بدوزخ بر۔ تو جنت را بنے کا دے، و من بد را بدوزخ بر، کہ بس باشد مرا آنجا تمنائے وصالِ تو۔ বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি হঅদ্দে, ও আল্লাহ, অনে সমস্ত নেককার অলরে জন্নত দিবান, আঁর মতো বদকার অলরে জাহান্নামত দিবান। আঁই যদি জাহান্নামত গেলেও হনো অসুবিধা নাই, কিন্তু আঁই চাইদ্দে জাহান্নামত থাইয়েরেও অনল্লাই এক্কা গরি সম্পর্ক কায়েম রাহিবল্লাই, অনল্লাই যদি এক্কা গরি সম্পর্ক কায়েম রাহিত ফারি, জাহান্নামত গেলেও আঁত্তুন হনো টেনশন নাই, হনো আপত্তি নাই। সুবহানাল্লাহ। تو جنت را بنے کا دے، و من بد را بدوزخ بر۔ تو جنت را بنے کا دے، و من بد را بدوزخ بر، کہ بس باشد مرا آنجا تمنائے وصالِ تو۔ الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. وقال سيدنا رسول الله صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل وعد نفسك من أصحاب القبور. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী থানার অন্তর্গত 1 নং পুকুরিয়া ইউনিয়নের নতুন পাড়া আল জান্নাত জামে মসজিদ ও ফুরকানিয়া নুরানি মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি পবিত্র সালাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর দাওয়াত গরা গিয়ে, বিশেষ গরি জামিয়া ইসলামিয়া পটিয়ার সম্মানিত মুহাদ্দিস হযরত মাওলানা কাজী আখতার হুসাইন আনোয়ারী দামাত বারাকাতুহুম এবং আঁরার মাঝে উপস্থিত অইয়ন আঁরা বেয়াগ্গুনর সুপরিচিত আলেমে দ্বীন, প্রবীণ ওয়ায়েজ হযরত মাওলানা নুরুল আমিন সাহেব দামাত বারাকাতুহুম সহ এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, তালগাঁও আজিজিয়া আশরাফুল উলুম মাদ্রাসার সম্মানিত মুহতামিম, উস্তাজুল আসাতিজা, উস্তাজি ওয়া সাইয়্যিদি হযরতুল আল্লাম আলহাজ হযরত মাওলানা আব্দুল হাকিম সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, অন্যান্য দিগর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরানর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্ব নবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অতি গুরুত্বপূর্ণ মূল্যবান বাণী আহাদিসে মুবারাকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। পৃথিবীত যুগে যুগে আল্লায় যত মানুষ ফাটাইল, ফাটার, সামনে ফাটাইবো, এই মানুষ সৃষ্টির ফিছে আল্লাহ পাক রব্বুল আলামিনর এক্কান টার্গেট আছে, উদ্দেশ্য আছে। অনর্থক খেলাধুলা হাই হায়াত ইয়ান হাডাইবল্লাই আল্লায় ন ফাটায়। অনর্থক খেলাধুলা হাই হায়াত হাডাইলেও হায়াত শেষ অই যাইবোই। পরকালল্লাই কিছু গরিয়েরে হায়াত হাডাইলেও হায়াত শেষ অইবো, কিন্তু দুনুয়াত পার্থক্য আছে। যিবা যেন মনে হয় এন গরন, হালাল হারামর পার্থক্য ন গরি, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যিয়ান যে টাইমত যেইল্লা মনে চায়, যেইল্লা বুঝো থাইয়ে, এইল্লা গরি ফেলার। ইবারে হয় দে হাইওয়ানি জিন্দেগি, পশুত্তামির জিন্দেগি। আর যিবা বাছিয়েরে চলে, হইবার আগে চিন্তা গরে, হাইবার আগে তাহাকিক গরে, আঁর উঅর আল্লার কিছু বিধিনিষেধ আছে, ইনরে মাথাত রাহিয়েরে যেই জীবন পরিচালনা অয়, ইবারে হয় দে ইমানি জিন্দেগি, ইমানি জীবন। হনো উগ্গা গরু ছঅল আরেকজনর খেতির খের হাইবার সতি ফতুয়া ন লয়। কি দে? গরু দে। গরু সুঁইয়র আগা হাইবার সতি জায়েজ না জায়েজ ফুছার লয় নে? কি দে? গরু দে। আঁইও যদি ফুছার ন লই, আঁইও যদি ন হইয়েরে আঁডি যাইবার সতি হরলা উগ্গা ছিঁড়ি জেফত গরি ঘরত লই গিয়ে দে, তা আঁই তো গরুর মাঝে আর পার্থক্য আছে না? আল্লাহ কোরআন শরীফত হদ্দে, "والذين كفروا يأكلون كما تأكل الأنعام والنار مثوى لهم।" চতুষ্পদ জন্তু অলে যেভাবে হায়, তাহকিক ছাড়া হালাল হারামর হনো পার্থক্য নাই। হদ্দে কাফের বেঈমান যারা আছে, ইতারার হানার সিস্টেম অইলদে। তাইলে মুসলমান যারারে হয়, ইমানদার যারারে হয়, ইতারার জীবন অইয়ে দে বাছা জীবন। ইতারাত্তুন বাছিয়েরে হোয়া ফরিবো, বাছিয়েরে চলা ফরিবো। এনে কাফের মুশরিক অলর নান যদি ইতারা যেভাবে হনো তাহকিক ছাড়া, যাচাই বাছাই ছাড়া, হালাল হারাম, জায়েজ নাজায়েজ, বৈধ অবৈধ পার্থক্যকরণ ছাড়া ইতারা যেভাবে চলের, আঁরাও যদি এভাবে চলিদ্দে অই, তো কাফের এদ্দে ইমানদারর মাঝে আর পার্থক্য হডে তাহে? তাইলে মানুষরে আল্লায় যুগে যুগে বানাইয়ে দে, আল্লার এক্কান টার্গেট আছে। আল্লাহ কোরআন শরীফর আয়াত ইবার মধ্যে ইয়ান হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। أفحسبتم, অ বন্দা, তুঁই হনো মনে গরি গিয়ো নি? এ হতা ধারণা গরি বই থাকিয়ো নি? أنما خلقناكم عبثا, আঁই আল্লায় টার্গেটবিহীন, উদ্দেশ্য ছাড়া তোঁয়ারারে এনে দুনিয়াত বেকার বানাইয়েরে ফাটাই দিয়ি দে, এন মনে গরি গিয়ো নাকি? তইলে বুঝা যার আঁরারে ফাটানির ফিছনে আল্লার এক্কান মহৎ উদ্দেশ্য আছে। ইয়ান কি? অইন্য আয়াতর মধ্যে আল্লাহ ইয়ান স্পষ্ট গরি, وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ হদ্দে, আঁই মানব দানব, মানুষ এবং জিন, এই দুনো জাতিরে সৃষ্টি গইর্গি দে আমি আল্লার দাসত্ব এবাদত গরিবল্লাই। আগদি আমি আল্লার পরিচিতি লাভ গরিবো, ইয়ার ফরে এবাদত গরিবো। আল্লার এবাদত গরন আগে নাকি আল্লার পরিচিতি লাভ গরন আগে? কিরে, বেড়াইতে যাইবান দে ইয়ান আগে নাকি নাস্তা লওয়ান আগে? ও, নাস্তা লইবার আগদি হডে যাইবা ইয়ান ঠিক গরা ন ফরিবো না? এক এক জাগাত এক এক ডইল্যা নাস্তা নিয়া ফরে দে। নাস্তা হদিন লই, হদ্দে ইয়া হডে যাইতাম, তো হডে যাইবা মানে, আগে ঠিক ন গরো না? নাস্তা লোয়ানি আগে, নাকি হডে যাইবা ইয়ান ঠিক গরানি আগে? হ্যাঁ, হডে যাইয়ুম দে আগে ইয়ান ঠিক গরা ফরিবো। বিয়ার দিনে ও রোজ এক এক মিক্কা এক এক ডইল্যা নাস্তা নিয়া ফরে দে। ইয়ো এবাদত গরানি আগে, নাকি যার এবাদত গরির, ইবারে চিনন্নান আগে? আল্লাহ সম্পর্কে আঁর হনো ধারণা নাই। আঁই আল্লারে ভগবানও হইর, ঈশ্বরও হইর। তো ইয়ান আগে ঠিক গরা ন ফরিবো না আল্লাহ হন? আল্লার ব্যাপারে আল্লার পরিচিতি, আল্লার একত্ববাদ, তৌহিদ যিয়ান আছে, ইয়ানরে আগে ঠিক গরি তারফরে এবাদত গরো। এতল্লা কোরআন শরীফত উবুদুল্লাহ, উবুদুল্লাহ যত জাগাত মধ্যে আইস্যে, আল্লামা জালালউদ্দিন সুয়ুতি রহিমাহুল্লাহ উবুদুল্লাহর মানি গইর্গে দে أي وحدوه। আগদি আল্লার একত্ববাদে বিশ্বাসী অ। আল্লার একত্ববাদে বিশ্বাসী অন মানে আল্লারে এক হিসাবে স্বীকৃতি দঅ, তারফরে এবাদত গরো। তইলে বুঝা যাদ্দে, আল্লায় এই মানব দানব, মানুষ এবং জিন, উনরে আল্লায় সৃষ্টি গইর্গে দে কিয়ল্লাই? আল্লার এবাদত গরিবল্লাই, দাসত্ব গরিবল্লাই, গোলামি গরিবল্লাই। হনো বতে হায়াত্তান হাডাইয়েরে দুনিয়াত্তুন যাইবল্লাই নয়। তো যারা এবাদত গরে, ইতারা আল্লার দয়া ফায়। যারা এবাদত গরে, ইতারা কি ফায়? আল্লার দয়া ফায়। আল্লার দয়ার চূড়ান্ত ফলাফল অইয়ে দে জন্নত। আল্লার দয়ার চূড়ান্ত ফলাফল জন্নত। আর যারা নাফরমানি গরে, আল্লাহ ইতারারে উচিত শিক্ষা দে। উচিত শিক্ষার চূড়ান্ত ফলাফল জাহান্নাম। উচিত শিক্ষার চূড়ান্ত ফলাফল জাহান্নাম। হতান আকিদার সংক্রান্ত হতা বুঝা ফরিবো। আল্লায় হনো বন্দারে যদি জন্নত দিয়ে দে অয়, প্রাপ্য হিসাবে দিয়ে দে নাকি দয়া গরিয়ে দে? হনো উগ্গা এবাদত গুজার মানুষরে যদি আল্লায় জন্নত দিয়ে দে অয়, এই মানুষ ইবারে জন্নত দিয়ানি ইয়ান মানুষ ইবার প্রাপ্য নাকি আল্লার দয়া? আর হনো উগ্গা নাফরমানরে যদি আল্লায় দুজখত দিয়ে দে অয়, ইয়ান কি আল্লায় জুলুম গরিয়ে দে নাকি ইনসাফ গরিয়ে দে? ন মাতে। ইয়ান আদল। হনো উগ্গা বন্দারে নাফরমানি গরনর হারনে জাহান্নামত দঅন ইয়ান আল্লার আদল, আল্লার নিয়ায়, আল্লার ইনসাফ। আর হনো উগ্গা আবেদরে, এবাদত গুজার বন্দারে জন্নত দঅন, ইয়ান অইলদে আল্লার দয়া। ইয়ান কি? আল্লার দয়া। মানুষ উগ্গা এবাদত গরেদ্দে বলে, এবাদত গইত্তে গইত্তে 500 বছর ফইয্যন্ত এবাদত গরিয়ে। চতুর্পাশে ফানি, শুধু ইবা উগ্গা দ্বীপর উঅরে অবস্থান গরেদ্দে। আল্লায় উগ্গা আনার গাছ তুলি দিয়ে, এডে ইবাত্তু ভুক লাগিলে আনার উগ্গা ফঅনা মিক্কা ফেলায়। ইবা হায়, ওই ফানি আছে দেত্তুন এক্কা এক্কা ফানি হায়, এক গলস এক গলস ফানি হায়, ইয়ার ফরে এবাদত গরের। মানুষ ইবা যেঁত্তে মারা গিয়ে, ফেরেশতা অল আইয়েরে হঅদ্দে, ও আল্লার বন্দা, তুঁই বউত এবাদত গরিগিয়ো, আল্লায় তুঁয়ার এবাদতর উঅর খুশি অইয়ে, তো আল্লায় আঁরারে ফাঠাইয়ে দে, আল্লার দয়ায় তুঁয়ার এক্কা বেহেশতত যাইবল্লাই। হার দয়ায়? আল্লার দয়ায়। তহন মানুষ ইবা হঅদ্দে, হঅদ্দে আঁই এদিক্কিন এবাদত গইল্লাম, আঁত্তু আবার আল্লার দয়ায় কে বেহেশতত যা ফরের, আঁর এবাদত ইন হডে যাইবো? এই যায়। والمخلصون على خطر عظيم. এবাদত গরন বড় হতা নয়, এবাদত গরেদ্দে ইবার দিলর ভিতরে যদি এবাদতর উঅর অহংকার আই গিয়ে দে, এবাদত বেগ্গিন ফানি অই যাইবো। এতল্লা ইমামে গজালি রহমতুল্লাহ আলাইহি লেহেদ্দে, من أذنب ذنبا وهو يضحك. হনো উগ্গা মানুষ গুনাহ গরে কিন্তু আঁসে, অর্থাৎ আঁসি আঁসি গুনাহ গরে। অর্থাৎ فإن الله تعالى يدخله النار وهو يبكي. হঅদ্দে আল্লায় এন এক্কান সময় আইবো দে, ওই যিবা আঁসি আঁসি গুনাহ গরিবো, ইবারে আল্লায় জাহান্নামত দিবো দে, যে অবস্থাত ইবা হাঁদিবো। ومن أطاع وهو يبكي. আর কিছু আল্লার বন্দা আছে দে যারা এবাদত গরের আবার চোগর ফানিও ফেলার। হঅদ্দে فإن الله تعالى يدخله الجنة وهو يضحك. এমন এক সময় আইবো দে আল্লায় তারারে জন্নত দিবো যে অবস্থাত তারা আঁসিবো। সুবহানাল্লাহ। তইলে খোলাসা সারাংশ হতা কি অইলদে? আঁসি আঁসি গুনাহ গরো, হাঁদি হাঁদি জাহান্নামত যও। হাঁদি হাঁদিয়েরে এবাদত গরো, আঁসি আঁসি জন্নতত যও। আঁরার মুরুব্বি অল চঅন, এবাদতর মাত্রা যত বারের, চোগর ফানিও তত বারি গিয়ে। ইতারার হাঁদানিও তত বারি গিয়ে। কিয়ল্লা হাঁদের দে? এবাদত গরেদ্দে, তারফরও কা হাঁদের, হঅদ্দে এবাদত গরেদ্দে ইয়ান মালিকে গ্রহণ গইল্লে না। আঁই এক্কা হাম গইল্লে অইবো না? ইয়ান যাল্লাই গরি দিবা পছন্দ চয়েস গইল্লে না? এনে হঅর বাজারত যিন ফাইয়ুম বেগ্গিন ঘরত লই আইলে অইবো না? ইবা পছন্দ গইল্লে না? নইলে তো মুকসা ফেলা মারিবো। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বাজারর মইধ্যে এক্কান দোয়ান দিয়ে। দোয়ান ইয়ানর মইধ্যে কাস্টমার আইস্যে এগ্গুয়া। আইয়েরে হঅদ্দে, ও ধরো, আঁরে এই হঅরগান দঅ। 10 টিঁয়া দি এক্কান হঅর কিন্নে কাস্টমারে। হতন বাদে কাস্টমার ইবা আবার আইস্যে, আইয়েরে হঅদ্দে, আবু বকর, তুঁয়াত্তু হঅর এক্কান লই গেইলাম দে, হঅর ইয়ান আঁত্তু ন হাডের। তুঁয়ার হঅরগান তুঁই রাই দিয়ো, আঁর টিঁয়াউন আঁরে ফিরত দঅ। এইল্লা অনেক সময় এডে অয় নে নঅ? তারা তো লেহি দি নিচেদি, বিক্রিত মাল ফেরত নেওয়া হয় না, ইবা জায়েজ নাই। বিক্রিত মাল ফেরত নেওয়া হয়, ইবা সুন্নত। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হয়তো হনো উগ্গুয়া সদরে যদি হনো উগ্গুয়া কাস্টমাররে এক্কান মাল বেইচ্যে, ইয়ার ফরে কাস্টমার ইবা আইয়েরে, ইবা হয়তো বিফদত ফরি গিয়ে, অথবা ইবারে লই যাইতো হইয়্যে দে ওষুধ, ইবা কিনি ফেলাইয়্যে দে বিস্কুটর প্যাকেট। আগদি হা ফরেদ্দে ওষুধ, বাঁচি থাইলে না বিস্কুট দি চা হাইতে পারদ্দে। ইবা আইয়েরে হঅদ্দে, আঁত্তু ভুল অইয়্যে, আঁরে ঘরত লই যাইতো হইলদে ওষুধ, আঁই বিস্কুট দুয়া লইয়্যি দিয়ে, ধরো ন খুলি। নাই। বেশি দিন আর ফিরত নাই, দিন টিয়া এনে বেচা নাই, আবার আইয়েরে 5 টিয়া ফিরত দঅ দেন। হয়তো হনিকিয়া যদি এইল্লা বিক্রিত মাল ফেরত লয়, ওই কাস্টমাররে বিফদত্তুন উদ্ধার গরি দেয়, আল্লাহ কিয়ামতর ময়দানত ওই সদর ইবারে সমস্ত বিফদত্তুন আল্লাহ উদ্ধার গরি দিবো। হাদিস ইবা যেত্তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান গরি, সাহাবি উগ্গুয়া বলে মদিনা শরীফর বাজারত দোয়ান দিয়ে। এক মাস বাদে দোয়ানর জাবতা ফেলাইয়েরে তে ঘরত আইগিয়ে। তো মাইনষে হোয়াহুয়ি গরে, ওডা দোয়ান এক্কান গরগিলি, এক মাস বাদে ফুডি গিয়ে গই নি? হদ্দে ফুডি দিয়ে ন, তুই জিতি গিয়ে দে। হয় কি জিততে যে? হদ্দে আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবানত্তুন, জবানে মোবারকত্তুন উগ্গুয়া হাদিস ফুন্নিলাম দে, হনিকিয়ে মাল বেচিয়েরে যদি বিক্রিত মাল ইয়ান ফিরত লইয়েরে, উইবারে সহযোগিতা গইল্লে কাস্টমাররে, আল্লাহ কিয়ামতর ময়দানত ওই সদর ইবারে সহযোগিতা গরিবো। এই হাদিসর উঅরে আমল গরিবল্লা এক্কান দোয়ান গরগিলাম, একদিন যার, দুইদিন যার, এক সাপ্তা, দুই সাপ্তা, তিন সাপ্তা, হনিকিয়ে আঁর হাছে মাল ফিরত ন আনের। আতিক্কে বন্দা উগ্গুয়া আইস্যে, হদ্দে আঁর মাল্লান ফিরত ল। হদ্দে আঁই দোয়ান গরি দে তাল্লাই। আঁই দোয়ান দিই দে তুই আঁর হাছে ফিরত দিবল্লাই। হদ্দে ইবারে ফিরত দিয়ে তোর দোয়ান বাঁধি আর জনরে বেচিয়েরে আগে গেছে, আর তো সময় নেই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুখদি, জবানদি হতা বাইর অইয়ে, সাহাবায়ে কেরাম অলর এই জামাত, পবিত্র জামাত ইবাই ইয়ানরে বাস্তবায়ন গইত্তে বিন্দু পরিমাণ চিন্তা ন গরে। হইয়ে রসুলে গরি গেলি। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়াজ গরের মসজিদে নববীর ভিতরে। আর মানুষ দুয়া বারান্দাত থিয়াই দেইক্কে। হডে? বারান্দাত। অনরা আর এক্কা সামনে আইয়ন নে। মানুষ আইয়ের দে ফিছদি অন এক্কা বইতে। এক্কা সামনে আইয়ন চাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা দোয়ান এক্কান দিয়ে, মানুষ উগ্গুয়া আইয়েরে হদ্দে, আঁরে হঅরগান দঅ না, হ টিঁয়া, 10 টিঁয়া, টিঁয়া লই, হতম বাদে আইয়েরে হদ্দে, তোঁয়ার হঅর ইয়ান আঁত্তু ন হাডে, তোঁয়ারগান তুঁই রাই দিয়ো, আঁর টিঁয়াউন আঁরে ফিরত দঅ। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা হঅরগান লই টিঁয়াউন ফিরত দি দোয়ান বাঁধি মসজিদে নববীর এক কিনারে যাই কান্ডাত যাইয়েরে হান্নাহাটি আরম্ভ গরি দিয়ে। খুব জোরে সোরে হাঁদের। সাহাবায়ে কেরাম অল বেগ্গুন একত্রিত গরি ফেলি এন হাঁদা হাঁদের। সাহাবায়ে কেরাম অলে ফুছার লাদ্দে, ও আবু বকর, হনে গালাগালি গরিয়ে না হাঁদর কা, কেন অইয়ে দে? হদ্দে আজিয়া উগ্গুয়া কাস্টমার আইস্যে আঁর দোয়ানত, আইয়েরে 10 টিঁয়া দি আঁত্তু এক্কান হঅর কিন্নে। হতম বাদে আইয়েরে হদ্দে হঅর ইয়ান বলে ইবাত্তুন ন হাডে। হঅরগান আঁরে ফিরত দি, ইবার টিঁয়ান ইবা লই গিয়ই। এই ঘটনা ইয়ানর ফর অইতে আঁত্তুন হাঁদানি আইয়ের দে। সাহাবায়ে কেরাম অলে হদ্দে, এডে হাঁদিবার কি আছে উয়া? ইবা যদি হঅর উদ্দো টিঁয়া দুনিয়াত লই গেলই, তইলে লস অইয়ে দে হাঁদর। ইয়া তো ইবা তোঁয়ার হঅর তোঁয়ারে দি ফেলাইয়ে, ইবার টিঁয়া ইবা লই গিয়ে, তইলে হাঁদর কা? আল্লাহ। বড় অলর চিন্তা চেতনা অইয়ে দে আরো বড়। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে কেরাম অলরে হদ্দে, ও আল্লাহর পয়গম্বরর সাহাবি, আঁত্তুন গুনারি অইয়ে দে, লস অইয়ে দে, হাঁদিদ্দে নয়। আঁত্তুন হাঁদানি আইয়ের দে, যেইল্লা নাকি কাস্টমারত্তুন মাল ন হাডে দে ফিরত দিয়ে। আঁই দুনিয়ার মইধ্যে যা এবাদত গরির, এই এবাদত ইন যদি কিয়ামতর ময়দানত আল্লাহর সামনে যনর ফরে আল্লায় যদি হয়, ও আবু বকর, তোঁয়ার ফুরা জিন্দেগির এক্কান এবাদত আঁত্তুন পছন্দ ন অয়, তোঁয়ার এবাদত তুঁই লই যও গই, আঁর নিয়ামত ভোগ গরিয়ো দে নিয়ামত ইন ফিরত দঅ। আমি আবু বকর আল্লাহর হাছে কি জবাব দিয়ুম? আঁর ডরে ধইরগে দে ইয়ান, গুনার অইয়ে দে ন। এডে যেন কাস্টমারত্তুন ন হাডের দে ফিরত দের। আল্লায় যদি ময়দানে মাহশরত আমল ইন পছন্দ ন অইলে ফিরত দিলে, আঁই আবু বকর হডে যাইয়ুম? ইয়ান যদি আবু বকরর চিন্তা অয়, যিবা জন্নতত যাইবো দে ইয়ানত হনো সন্দেহ নাই। সন্দেহ আছে না? আবু বকর সিদ্দিক জন্নতত যাইবো দে হনো সন্দেহ আছে না? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত থাইতে যেই 10 জন সাহাবায়ে কেরামরে জন্নতর গ্যারান্টি দিয়ে, এত্তু এক নম্বরর মইধ্যে আবু বকর সিদ্দিক। হনো নবী জন্নতত যাইত ফাইত্তো নয়, যেতক্ষণ ফইয্যন্ত আমাদের নবী, আঁরার নবী জন্নতত প্রবেশ ন গরিবো, আর হনো উম্মত জন্নতত যাইত ফাইত্তো নয়, যেতক্ষণ ফইয্যন্ত আবু বকর সিদ্দিক জন্নতত প্রবেশ ন গরিবো। সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁই নামাজ ফরির, এবাদত গরির, রুজা তাহির, তাহাজ্জুদ ফরির, চাশত ফরির, এশরাক ফরির, আওয়াবিন ফরির, কোরআনর তেলাওয়াত গরির, 12 তসবির জিকির গরির, ডেইলি 200 বার দরুদ শরীফর আমল গরির, মানুষরে দান সখাওয়াত গরির, যত প্রকারর আমল আছে, ইন যত বেশি গরিত ফারিবান, অহংকার ন গরিবান, নিজরে যত ছোড বানাই ফেলাইবান, চোগর ফানি ছাড়ি আল্লাহর হাছে হাঁদিবান, পরওয়ারদেগারে আলম হাজার হাজার মানুষত্তুন বাছাই গরি, আঁরে কেনে অনে ভালা হামল্লা কবুল গইল্লান, আঁরে কেনে নামাজ ফরিবল্লা কবুল গইল্লান, আঁরে কেনে রুজা তাইবল্লা কবুল গইল্লান, আঁরে কেনে জকাত দিবল্লা কবুল গইল্লান। দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁরে কেনে অনে জাগ্রত গরিয়েরে জায়নামাজত তিয়া গরাই দিলান। ও আল্লাহ, অনর হাছে শুকর আদায় গরির, অনর হাছে শুকর আদায় গরির। এন হইয়েরে নিজরে ছোড মনে গরিবান দে। ইয়ানরে হদ্দে ومن أطاع وهو يبكي। যারা এবাদত গরের কিন্তু চোগর ফানি ফেলার, এমন এক্কান সময় আইবো, আল্লায় তারারে জান্নাত দান গরিবো, وهو يضحك, যে অবস্থার মইধ্যে তারা আঁসি আঁসি জান্নাতত প্রবেশ গরিবো। সুবহানাল্লাহ। মানুষ ইবারে ফেরেশতা আইয়েরে কি হইয়ে দে? আল্লাহর দয়ায় হডে য? বেহেশতত য। হন্নে মানুষ ইবা এবাদত গইরগে দে হশ বছর? 500 বছর এবাদত গইরগে। ইবারে আইয়েরে ফেরেশতা অলে হদ্দে হার দয়ায় বেহেশতত যাইবল্লা? আল্লাহর দয়ায়। তই ইবা কি হর? তোঁয়ার এবাদত হডে? হদ্দে। ওই অহংকার আগি, তো আল্লাহ হদ্দে বলে ফেরেশতা অলরে, হদ্দে ইতে এবাদত তোয়াদ্দে না, হদ্দে অয় আল্লাহ। হদ্দে ইতারে এক্কা গরি জাহান্নামর চাইরো কিনাদ্দি ঘুরাই আনগই। ফেরেশতা অলে ইতারে লইয়েরে জাহান্নামর চাইরো কিনাদ্দি ঘুরাই আনিবল্লা যার। ইতেও আছে। হঠাৎ এন ফানির পিপাসা লাইগ্যে দে। হনো মিক্কা ফানি ন ফার। রুহ বারি যাইতো চার, জিব্বা বারি যাইতো চার। এভাবে ফানির পিপাসা লাইগ্যে, ফানির তিরাশ লাইগ্যে। ফেরেশতা অলত্তু ফুছার লদ্দে, এডে হনো মিক্কা ফানি বিয়ারি আছে না? এডে ফানি বিয়ারি হডে পাইবো? এডে ফানি বিয়ারি ন থাইবো। আর এক্কা হদ্দুর আইস্যে। হনো পথে বসতা তো। হঠাৎ গরি দেহা যাদ্দে ফানি বেচইন্যা মানুষ উগ্গা ফাআ গিয়ে। ইবা ডাক মারের, "ফানি লইবা নে ফানি, ফানি লইবা নে ফানি।" ইবা দুঁরি গেইয়ে। "ও আঁই লইয়ুম। হ টিঁয়া?" হদ্দে টিঁয়া ন চলে। কিয়ামতর মাঠত টিঁয়া চলে না? এক এক দেশত এক এক্কান চলে দে। বাংলাদেশত চলে দে কি? টিঁয়া। সৌদি আরব রিয়াল। রিয়াল মানে ইবা নয় আবার। এডি আর উগ্গা রিয়াল আছে ইবা। টিঁয়া রি। আবার দুবাইর মইধ্যে দেরহাম, কুয়েতত দিনার, আমেরিকার টলার ন, ডলার ন। হয়তো এক এক দেশত এক এক্কান চলে তো, ময়দানে মাহশর কিয়ামতর ময়দানত চলে দে সোয়াব হঅনা, কি? সোয়াব। এতল্লা এডে যদি হনিক্যা টিঁয়া মারি দিয়ে দে, টিঁয়া মারি গেইয়্যে, আর ন দে। ইতে এক বেক্কা হাইয়্যে, 20,000 টিঁয়া বাজাইয়্যে, 5 তারিখর ফরে ইতার নেত্রী গিয়ে, ইতে গিয়ে টিঁয়া ন ফায়। অত্তে তো খুঁজি ন ফারে, ইয়া খুঁজিবল্লা তুয়াইও ন ফারে। এইল্লা বউত নাই, দোয়ানত ফুজার লইয়্যে, বাজারত। ওডা টিঁয়া ফালি নে, অত্তে ইতার অদ্দে ন ফায়। তো এহন উনর বদলা কিয়ামতর মাঠত কেনগরি লইবো? এডে কি গণপ্রজাতন্ত্রী বাংলাদেশ সরকার চাহিবা মাত্র ইহার বাহককে দিতে বাধ্য থাকিবে 1000 টাকা, গভর্নর ফজলে কবির ইন, এডে দিবো দে না? না, না। এডে বদলা অইবো দে সোয়াব দিয়েরে, এডে বদলা অইবো দে কি দি? এতল্লা কিয়ামতর মাঠর মইধ্যে চলিবো দে মুদ্রা ইবার নাম সোয়াব। মানুষ ইবা হদ্দুর ফানি বেচের দে, হ টিঁয়া, হদ্দে টিঁয়া ন চলে, সোয়াব। চাই এক গলসল্লা হরা হাত দিয়া ফরিবো হ। হদ্দে হরা হাত নয়, এক গলস ফানির দাম 500 বছরর এবাদত। এক গেলাস ফানির দাম 500 বছরর এবাদত। হদ্দে এক্কান জুলুমি। 500 বছরর এবাদত লই ফেলাবি নে এক্কুবারে। আচ্ছা, আঁরে আধা গলস দে, 250 বছরর দি। তোর এক গলস হা ন ফরে। আধা গলস হাইয়্যে 250 বছরর এবাদত দি। এহন ইন ফানির তিরাশ ন মিটে। ন হাইলে ডইল্লা গম আছিল, এক্কা গরি হাইয়্যে আরো বেতাল অই গিয়ে। হদ্দে এত ফানির তিরাশ এব্বরও ন মিটে, কেন গরি? তই? আচ্ছা, তো গই। আর 250 বছরর ল আর আধা গলস ন দে। এক গলস ফানি হাইয়্যে, ফুরা 500 বছর যিন এবাদত গরিয়্যে, এবাদত বেগ্গিন দি ফেলা ফরিগিয়ে দে এক গলস ফানির বিনিময়ে। ফেরেশতা অলে হদ্দে, এবার তুঁই জন্নতত কি লই যাইবা হঅ চাই? তহন ইবা সিজদাত ফরি আল্লার হাছে হাঁদের। ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, মনে গরিগিলাম দে এবাদতর জোরে জন্নত ফাইয়ুম। যদি এক গলস ফানির দাম 500 বছরর এবাদত অয়, লাগাতার 500 বছর ফইয্যন্ত হত হাজার গলস ফানি আঁরে অনে হাবাইলান, হদুক্কুন আনর হাবাইলান, ডেইলি 12,000 ধরে নিঃশ্বাস সরবরাহ গইল্লান, রাতিয়া ঘুম গেলে ফেরেশতার মাধ্যমে আঁর 360খান শরীলর জুরার মইধ্যে পাহারাদারি গইল্লান ফেরেশতা লাগাই দি। পরওয়ারদেগারে আলম, এত নিয়ামতর ভিতরে আঁরে রাহনর ফরেও আঁই যে এবাদত গরিগি, ইন তো এক গলস ফানির মইধ্যে বেগ্গিন গেইয়্যই। এবার যদি সমস্ত নিয়ামতর বদলা যদি দিতে চাইলে, এবাদত ছাড়া তো আর হনো মিক্কা ফিরিও ন ফারিগম। ও আল্লাহ, আঁত্তুন বুঝত আগিয়্যই, এবাদত দিয়েরে হনোদিন বন্দায় জন্নতত যাই ন ফারিবো। বন্দায় জন্নতত যাইবো দে কেবলমাত্র হার দয়ায় হঅ চাই? এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লায় যদি হনো এবাদত গুজার, হনো আবেদরে যদি আল্লায় জন্নত দিয়ে দেয়, ইয়ান অইয়্যে দে আল্লার দয়া, বন্দার প্রাপ্য নয়। হ, বন্দার। হয়তো এবাদত দি বেহেস্ত ন ফাইলে, আর এদিন নমাজ দোয়াইন কিয়ল্লা ফরা ফরে? এদিন নমাজ দোয়াইন কিয়ল্লা ফরা ফরে? এহন এক্কান হতা আছে দে, এবাদত দি বেহেস্ত ন ফায়, বেহেস্ত ফায় দে আল্লার দয়া দি। তা আল্লার দয়া কি দি ফায়? হ্যাঁ, আঁরাত্তু এবাদত গরা ফরেদ্দে আল্লার দয়ার লাই। তো আল্লার দয়া ইয়ানর হারনে আল্লাহ আঁরারে দয়া গরি কি দিবো দে? জন্নত দিবো দে। আঁরা হনো জন্নতল্লা গরিদ্দে ন। রাবেয়ায়ে বসরিয়া। ইবা বলে একদিন এহাতার মইধ্যে লইয়্যে দে। উগ্গুয়া মাইয়াফোয়া আল্লার অলি। এহাতর মইধ্যে লইয়্যে দে অইনর এক্কান উজাল। আর এহাতত লইয়্যে দে উগ্গুয়া ফানির জগ। লইয়েরে যারগই বলে। হদ্দে ও হডে যর এনগরি? হদ্দে আঁই আগুন দিয়েরে বেহেস্ত যিয়ান আছে ইয়ান ফুরি ফেলাইয়ুম, ফানি দিয়েরে দুজক যিয়ান আছে ইয়ান নিভাই দিয়ুম। গুস্সা গরি হদ্দে। হদ্দে কিয়া? ইনে তোঁয়ারে কেন গরিগিয়ে? হদ্দে, এডে যেদুগ্গুন মানুষ লগ ফাইর, এবাদত কিয়ল্লাই গরদ্দে? বেহেশতত যাইবাল্লাই। গুনাহ কিয়ল্লাই ন গরদ্দে? দুজখত যা ফরিবো দে। আল্লাহ আল্লাহ হনিক্কা ন গরের। আল্লাহর আশায় হনিক্কা এবাদত ন গরের, আল্লাহরে ডরাইয়েরে হনিক্কা গুনাহত্তুন ন বাঁচের। বেগ্গুন বেহেশত অদ্দে দুজখ ফুজা গরইয়ে। এতাল্লাই। তইলে ইতারা যারা বুইজ্জে, ইতারা কেনগরি বুইজ্জে চন? ইতারার টার্গেট অইয়্যে দে, উদ্দেশ্য অইয়্যে দে আল্লাহ। আল্লায় যিয়ান গরে ইয়ান। এতাল্লাই অনেক সময় আল্লাহরও এমন কিছু বন্দা আছে, হালত এমন ভাবে তারি অই যায়গই যে, হদ্দে এক পর্যায়ে যাই বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি আতিক্কা একদিন এইল্লা মুরাকাবা মুশাহাদা গইত্তে গইত্তে হালত এমন পর্যায়ে গেইয়্যে দে, ইয়ান দলিল নয়, ইয়ান দলিল নয়, ইয়ান শুধুমাত্র ব্যক্তি বিশেষ ইবার হালতর উঅর। ইবা এক পর্যায়ে যাইয়েরে হদ্দে, ও আল্লাহ, تو جنت را بنه کعده و منبد را به دوزخ بر. تو جنت را بنه کعده و منبد را به دوزخ بر، که بس باشد مرا آنجا تمنای وصال تو. বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি হদ্দে, ও আল্লাহ, অনে সমস্ত নেককার অলরে জন্নত দিবান, আঁর মতো বদকার অলরে জাহান্নামত দিবান। আঁই যদি জাহান্নামত গেলেও হনো অসুবিধা নাই, কিন্তু আঁই চাইদ্দে জাহান্নামত থাইয়েরেও অনল্লাই এক্কা গরি সম্পর্ক কায়েম রাহিবল্লাই, অনল্লাই যদি এক্কা গরি সম্পর্ক কায়েম রাহিত ফারি, জাহান্নামত গেলেও আঁত্তুন হনো টেনশন নাই, হনো আপত্তি নাই। সুবহানাল্লাহ। تو جنت را بنه کعده و منبد را به دوزخ بر. تو جنت را بنه کعده و منبد را به دوزخ بر، که بس باشد مرا آنجا تمنای وصال تو. যারা বুইজ্জে ইতারা হর, এতল্লা আঁরা যাবতীয় এবাদত গরিগিয়ুম জন্নতল্লাই নে? হারে রাজি গরিবল্লাই? আল্লাহরে রাজি গরিবল্লাই। ও বন্দা, আল্লাহরে রাজি গরিবল্লাই শুধু উগ্গুয়া সিজদা দঅ। আল্লাহরে রাজি গরিবল্লাই 1 টিঁয়া দান গরো। আল্লাহরে রাজি গরিবল্লাই কোরআন শরীফ শুধু এক ফিষ্ঠা ফরো। দেইবান এই আল্লাহরে রাজি গরিবল্লাই গরা গেইয়্যে দে এবাদত ইয়ানর পাওয়ার হত বেশি। এক হাদিসর মইধ্যে আল্লাহ পাকে বয়ান ফরমার, আল্লাহর পয়গাম্বরে বয়ান ফরমার, যেত্তে নাকি আল্লায় জমিন বানাইয়্যে, কি বানাইয়্যে? জমিন। ইয়ান বলে টলমল গরের জমিন ইয়ান। লড়ের। فخلق الله الجبال فيها. জমিনর মইধ্যে আল্লায় ফাআর গাড়ি দিয়ে, ফাআর উন বলে জমিনর ফেরাক। ফাআর উন কি? জমিনর ফেরাক। ফাআর গাড়ি দিয়ে। ফাআর যেত্তে সৃষ্টি গরিগিয়ে, জমিন এক্কেবারে স্থিতিশীল অই গিয়ে, আর ন লড়ের। তহন ফেরেশতা অলে আল্লাহত্তু প্রশ্ন গরের, يا رب، هل من خلقك شيء أشد من الجبال؟ আল্লাহ, অনর সৃষ্টি জগতত ফাআরত্তুন বেশি শক্তিশালী আর কিছু আছে না? فقال الله عز وجل: نعم. আল্লাহ হদ্দে, হাঁ, অবশ্যই আছে। হদ্দে কি? হদ্দে الحديد. কি? লুয়া, লুয়া মানে ফোঁয়ারা, কুরইল, কুদাল ইন। ইয়া উগ্গুয়া বারি দি কি হয় দে, মেডি হাডে দে। স্টেপলার না? এসকেলেটর। এই এসকেলেটর টেসকেলেটর ইন এরিয়া। ইন লুয়া ন? এই লুয়া ইন the ফাআর হাডি ফেলাদ্দে ন? তইলে ফেরেশতা অলে মনে গরি গিয়ে দে ফাআরত্তুন বেশি শক্তিশালী আর কিছু নাই, এতল্লা আশ্চর্য গরি আল্লাহত্তুন ফুছার লদ্দে, আল্লাহ, هل من خلقك شيء أشد من الجبال؟ فقال الله عز وجل: نعم، الحديد. আল্লাহ হদ্দে ফাআরত্তুন বারা লুয়ার শক্তি বেশি। ফেরেশতা অলে আবার হর, আল্লাহ, লুয়াত্তুন বেশি শক্তি আর কিছু আছে না শক্তিশালী? কি? النار. অইন, অইন, লুয়াত্তুন বারা আগুন বেশি শক্তিশালী। ফেরেশতা অলে আবার প্রশ্ন গরের, "هل من خلقك شيء أشد من النار؟" ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم. আল্লাহ হদ্দে আছে। হদ্দে কি? হদ্দে الماء. ফানি এরি। অইনত্তু বড় ফানির শক্তি, কি অইন যেদিন জ্বলিবো জ্বলক, ফানি আইলে নিভি যাইবো। ফানি আইলে শেষ। ফেরেশতা অলে আবার প্রশ্ন গরে, "ও আল্লাহ, ফানিত্তুন বেশি শক্তিশালী আর কিছু আছে না?" আল্লাহ হদ্দে আছে। কি? الريح, বাতাস। কিয়ল্লা ফানি যত শক্তিশালী অইবো, এই ফানি বিশিষ্ট মেঘ ইনরে সমুদ্রত্তুন বাতাসর মাধ্যমে আল্লায় আসমানর মইধ্যে তুলের দে, ইন বাতাসর পাওয়ার না? ফেরেশতা অলে আবার প্রশ্ন গরের, "يا رب، هل من خلقك شيء أشد من الريح؟" ও আল্লাহ, বাতাসত্তুন বেশি শক্তিশালী জিনিস আর কিছু আছে না? আল্লাহ হদ্দে আছে। হদ্দে কি আছে দে? হদ্দে আঁর হনো বন্দায় যদি কেবলমাত্র আমি আল্লাহরে রাজি গরিবল্লাই, মাইনষত্তুন বাহবা ফাইবল্লাই নয়, বিশিষ্ট দানবীর হইবল্লাই নয়, বিশিষ্ট সমাজসেবক উপাধি ফাইবল্লাই নয়, শুধুমাত্র আমি আল্লাহরে রাজি গরিবল্লাই উগ্গুয়া টিঁয়া যদি হনিকিয়ে দান গরি দয়, উগ্গুয়া খেজুর যদি হনিকিয়ে দান গরি দয়, লাখ টিঁয়া নয়, খেজুরর বস্তা নয়, শুধুমাত্র উগ্গুয়া খেজুর হনো বন্দায় যদি আমি আল্লাহর সন্তুষ্টির লাই, আমি আল্লাহরে রাজি খুশি গরিবল্লাই যদি এইল্লা এক্কান ছোড হনো আমল যদি এখলাসর সহিত গরি দয়, ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাআরত্তুনও বেশি। আর তামাম পৃথিবীর মইধ্যে সবচেয়ে বেশি শক্তিশালী জিনিস অইয়্যে দে, ও বন্দা, যে হনো এক্কান আমল গরিবা, হারে রাজি গরিবল্লা হঅ চাই। یہی آہ و زاری سے مقصود کیا ہے؟ এতল্লা ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে চতুর্মুখী মানুষ অলে যেঁত্তে নাকি মানুষ অলে এগজা গালাগালি গইত্তো, এগজা মানুষ অলে যেঁত্তে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে হেয় প্রতিপন্ন গইত্তো, এমনকি অনেক সময় মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির উঅর আক্রমণ ফইজ্জন্ত গরি গিয়ে। ইন বেগ্গিনর বিনিময়ে মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি সবর গরি গরি আল্লাহর হাঁছে কি হইয়্যে দে, یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি হদ্দে, আঁরে এদিক্কিন নির্যাতন গরের, এদিক্কিন জ্বালার, ইন বেগ্গিনর ফরেও আঁই শুধুমাত্র সবর গরি গরি আল্লাহর হাঁছে হান্নাহাটি গরিদ্দে, আল্লাহর হাঁছে গিরিয়া জারি গরিদ্দে, ইনর ফিছে একমাত্র টার্গেট অইয়্যে দে, ও আল্লাহ, অনে এক্কা আজিজুল হকর উঅর রাজি অই যঅ গই, অনল্লা এক্কা হাসি মুখে সাক্ষাৎ গরন নান, এই সমস্ত হষ্ট ইন বেগ্গিনর ফিছে হারন অইয়্যে দে ইয়ান। সুবহানাল্লাহ। یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়াত্তুন প্রতিজ্ঞা গরো গই, এক রাহাত নমাজ ফরিগম, দুই রাহাত নমাজ ফরিগম, এক ফিষ্টা কোরআনর তেলাওয়াত গরিগম, দুই ফিষ্টা কোরআনর তেলাওয়াত গরিগম, একবার দরুদ ফরিগম, দুইবার দরুদ ফরিগম, যত আমল গরিগম, দুনিয়াত হনকিয়ারে দেহাইবল্লাই নয়, কেবলমাত্র হারে রাজি গরিবল্লাই গরিগম হঅ চাই। এতল্লাই এবাদত গরিয়েরে বন্দা যিবা আল্লাহর লাই গরিবো, ইবার ভিতরে অহংকার ন থাকে। আল্লাহ আল্লাহ গরে দে ইবার ভিতর কি ন তাহে? অহংকার তাহে না? যিবা বন্দার লাই গরে, ইবা এবাদত গরে কি হয়? গুডা এলাকাত হত উগ্গুয়া মাইনষে তাহাজ্জুদ ফরে। শুধু আঁই একজন ফরি। বেগ্গুন যাবি দুজগত চাইস। ইবা এন হয়। আর যারা নাকি আল্লাহর লাই গরে, ইতারা কি হয়? হনো উগ্গুয়া মানুষ যদি মুসিবতত ফরে, হনো এক্কান বাড়ির মইধ্যে মুসিবত আইস্যে, অইন ধরি গিয়ই, অথবা হনো মানুষ অসুস্থ অই গিয়ই, ব্যাপক হারে মানুষ অসুস্থ অই যারগই, যিবা এবাদত আল্লাহর লাই গরে, ইবা মনে মনে লজ্জিত অই যাইবই। হনো আঁর নাফরমানির হারনে দেশর মইধ্যে আল্লায় আজাব দেননি, অথচ ইবা হনোদিন নাফরমানি ন গরে, তারফরেও হঅদ্দে হনো আঁর নাফরমানির হারনে আল্লায় আজাব দেননি। ইয়ানত প্রমাণ অইয়ে দে কি ইবা এবাদত গইর্গে দে হার লাই? আল্লাহর লাই। ইয়ানরে হঅদ্দে ومن أطاع وهو يبكي। হঅদ্দে যারা এবাদত গরের হাঁদের। এবাদত গরের হাঁদের মানি কিয়ল্লা হাঁদের দে? আঁই এবাদত গইল্লে অইবো না? মালিকত্তু হাডর নে চা ন ফরিবো না? এই আল্লাহর হাঁছে ইয়ান গ্রহণযোগ্য অর কি না, এই ডর ইয়ান লই হাঁদি হাঁদি এবাদত গরে। আল্লাহ হঅদ্দে, فإن الله تعالى يدخل الجنة وهو يضحك। আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে জন্নতত প্রবেশ গরাইবো, যে অবস্থার মইধ্যে মানুষ ইবা মুচকি হাঁসি দি দি জন্নতত প্রবেশ গরিবো। সুবহানাল্লাহ। এতল্লা আল্লাহ পাক পরওয়ারদিগারে আলম হঅদ্দে, أفحسبتم أنما خلقناكم عبثا। ও বন্দা, তুঁই মনে ন গরিয়ো, এক্কু ফোঁয়ারে চার দোয়ানত বই বই টেলিভিশন চাই চাই এরে হায়াত হাডাইবল্লাই তোঁয়ারে ফাটাই। ও বন্দা, তুঁই ধারণা গরি বই থাইক্যো নাকি? রিকশার উঅর বইয়েরে 70 বছরগিয়া বৃদ্ধ বুড়া মানুষ অইতে ধরি 18 বছরগিয়া জোয়ান ফোয়া ফইয্যন্ত বইয়েরে একসাথে ছক্কা খেলা হাইবল্লাই মোবাইলত তোঁয়ারে দুনিয়াত ইনল্লা ফাটাই বুলি ঠাআর গিয়ো নাকি? না, না, وأنكم إلينا لا ترجعون। ও বন্দা, পুলিশত্তুন আরিত ফারিবা দে, মাত্তুন বাফত্তুন দে যাই গইত ফারিবা দে, দেশ ছাড়ি যাই গইত ফারিবা দে, কিন্তু আমি আল্লাহর সামনে আইয়ন ছাড়া তোঁয়ার হনো গতি ন থাইবো। ফারিবো না হনিকে? বেগ্গুন যা ফরিবো ন ফরিবো? তো গেলে এডে সুদা আসলে বরাবর বেগ্গিনর হিসাব অইবো। এডে এক জররা বরাবর। فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره। এক জররা বরাবর একেবারে ছোডত্তুনও ছোড এক্কান ভালা আমল গরি গিয়ো, ইয়ানও অনর সামনে আইবো, হারাফ আমল গরি গিয়ো, ইয়ানও অনর সামনে আইবো। কিন্তু খবরদার, এতল্লা দুনিয়ার মইধ্যে হনো ভালা আমল ছোড বুলি ন ছাড়িবা, হনো গুনার হাম ছোড বুলি ন গরিবা। ও হতা ইয়ান বুঝা ফরিবো। হনো ভালা আমল ছোড বুলি ন ছাড়িবা, হনো ভালা আমল ছোড বুলি, হনো গুনার হাম ছোড বুলি ন গরিবা, হনো গুনার হাম ছোড বুলি। কিয়া? হাদিস শরীফত আছে দে, কিয়ামতর ময়দানত বউত মাইনষর লাই আল্লায় বলে জন্নতর ফায়সালা গরিবো দে এন এক্কান আমলরে কেন্দ্র গরি, ইবা দুনিয়াত আমল ইয়ান গইত্যে বেশি বড় আমল সোয়াব মনে গরি ন গরে। গরিবর সতি এখলাস আছিল, হাম্মান ছোড, আল্লাহর হাঁছে কবুল অই গিয়ই, ইয়ানরে কেন্দ্র গরি আল্লায় জন্নত দান গরিবো। জিন্দেগিত বউত এবাদত গরি গিয়ে, শীতকালে উগ্গুয়া বিলাইরে শুধু ন মাদের। হম্বলত আনি বুজুর্গ গরে না? ফিরসাব গরে? বিলাইরে। দুনিয়াত বউত আমল গরি গিয়ে, অনেক নাফরমানি গরি গিয়ে, গুনা গরি গিয়ে, এমনকি বেইশ্যা মাইয়াফোয়া বেগুয়াইশ্যা হাম গরি গোসল গরেদ্দে, এই অবস্থার মইধ্যে ইবারে একজনে যাইয়েরে হবর হঅদ্দে, "ও তোঁয়ার আব্বা মারা গিয়ে দে এতদিনর, তুঁই এডে নাফরমানি গরর, তোঁয়ার আব্বা বেশি হষ্টত আছে, তোঁয়ার আব্বাল্লা কিছু সোয়াব ফাটাইয়ো।" এন হইয়ে দে। হারে? মাইয়াফোয়া ইবারে, ও বেইশ্যা মাইয়াফোয়া ইবারে। তে ইবা এদ্দুর কেন গরি? হদা নে, এত ফানি হদিন লইরে ওর মিক্কে মারা মারি। ইবাত্তু লাগি দি মস্কারি গরি। কিন্তু ফানি যাইয়েরে ফরি গিয়ে দে বলে, ফোয়ানাত এন উগ্গুয়া গাতত, এডে উগ্গুয়া ফুক ফানির লাই বুলি হষ্ট ফাদ্দে বউত দিন অইতে। ইবার মুখত ফরানর সাথে সাথে ফুক ইবা ফানিন হাইয়্যে। الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله. আল্লাহর হাছে সবচেয়ে বেশি প্রিয় দে ওই বন্দা, যিবা আল্লাহর মখলুকাতর উঅর দয়া গরে, জালেম ন। ইয়ান তো ফাগাইদ্দে। ইবা গেইয়্যে তো, এবার বেগ্গুনত্তুন বদলা লইবল্লা আস্তে আস্তে ফাগাইদ্দে। হবরদার, চাইয়ো। গেইয়্যে দে ইবা যদি জুলুমর হারনে ফতন অইয়্যে দে অয়, এহন আছো দুন জুলুম গইল্লে তোঁয়ারও ফতন অইবো। সামনে দল গুছাইয়েরে আইতো চঅদ্দে উনও যদি জুলুমর নিয়ত থাকে দে অয়, তোঁয়ারও ফতন অইবো। এমনকি ইয়া তো কলেজর ফোয়াদি দুঁরাইয়্যে দে, এঁত্তে প্রাইমারি স্কুলর ফোয়াদি দুঁরাইবো দে আল্লাহ। ইন আল্লাহর উসুল আইল্যা দে। দুশমন যত বড় অইবো, ধরিবো দে ছোড জিনিস দি। এদ্দুরর মইধ্যে ওই ফুকা ইবার দোয়ার হারনে আল্লাহ মাইয়াফুয়া ইবার বাফর কবরর আজাব মাফ গরি। ছোডত্তুনও ছোড আমল। এখলাস তা চাইবো দে আল্লাহ। ময়দানে মাহশরত আল্লাহ পাক পরওয়ারদিগারে আলম এমন কিছু নেক আমল, ভালো আমল, যিন বন্দায় দুনিয়াত গইত্যে ছোড আমল হিসাবে গরি গেইয়্যে দে, বেশি বড় আমল অজর সওয়াব ফাইবো দে এইল্যা নয়। মাসালান, রাস্তা দি আঁডি যাইতে লাইগ্যন, অনে দেখতে লাইগ্যন দে, এক গিরস্তুর মইধ্যে গরুর গুস্ত হাইয়েরে আড্ডি এক্কান মুন্যা আড্ডি, এনে রাস্তাত ফেলাইয়্যে দে, অদ্দক মেডির ভিতর, অদ্দক উঅরদি। এনে হনে কেঁডা গারি দিয়ে ফান, এইল্যা লাগে। উগ্গুয়া স্যান্ডেল ছাড়া মানুষ আঁডিলে মত্তর ঠেং ফাডি যাইবো। তো অনে কেন গরিবেন? আহা, কিন্তু মানুষে হষ্ট ফাইবো গিয়া। আস্তে গরি ইয়ান আতে লইয়েরে ফরিষ্কার গরি দিলে। ইয়ান গরিয়েরে অনে অজর সওয়াব ফাইবাল্লা কিয়া নিয়ত গরে না? মানে এক্কান সামান্য। কিন্তু এখলাসর পাওয়ারর হারনে একমাত্র আল্লাহরে রাজি গরিবল্লা গরিগ্যন দে এতল্লা বুলি। অইত ফারে ইয়ানরে কেন্দ্র গরি কিয়ামতর ময়দানত অনল্লা জন্নতর ফয়সালা অইবো। আবার হদিন গুনাহ আছে দে, হ কি অইয়্যে? ইন ন গরের হনে, আঁই গইল্লে কেন অইয়্যে? ইন ছোড গুনাহ, ইন বড় গুনাহ নে? এইল্যা এশকারাই গরি, ইয়ানরে ছোড গুনারে যদি এশকারাই গরি গরিগ্যো দে কেন অইয়্যে দে অইয়্যেরে, হদে আল্লাহ যদি নারাজ অই যাগই, অনেক সময় দেহা যাইবো দে বন্দা জাহান্নামত যাদ্দে। এন এক্কান গুনারে কেন্দ্র গরি, যেই গুনাহ ইবা দুনিয়াত গইত্যে গরিগ্যে দে ছোড গুনাহ বুলি মনে গরি, কিন্তু আল্লাহ নারাজ অই গিয়্যই, ময়দানে মাহাশরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইয়ানরে কেন্দ্র গরি বন্দা ইবার জাহান্নামর ফয়সালা অই যাইবোই, নাউজুবিল্লাহ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়াত্তুন প্রতিজ্ঞা গরো গই, হনো ভালো হাজ ছোড বুলি ন ছাড়িগ্যুম, হনো গুনার হাম ছোড বুলি ন গরিগ্যুম, হনো ভালো হাম ছোড বুলি ন ছাড়িগ্যুম, হনো গুনার হাম ছোড বুলি ন গরিগ্যুম, হনো গুনার হাম ছোড বুলি ন গরিগ্যুম। এতল্লা আল্লাহর হাছে যেহেতু যা ফরিবো, বেগ্গিনর জররা জররা পুঙ্খানুপুঙ্খানু হিসাব অইবো। এই ডর ইয়ান রাহি হায়াত হাডাইলে অনর হায়াত ইয়ানরে হয় দে ইমানি হায়াত। অনর হায়াত জীবন ইয়ানরে হয় দে কি জীবন? ইমানি জীবন। আর যদি ডর ইয়ান ন থাকে, কি অইয়্যে দে? ইন আগর না নে এহন? 17 বছর বাদ উজু অইয়্যে দে। এত আলালা রান্না মারাইস। আঁরে দিবি দে টিঁয়া। ফত্যেক দোয়ানত্তু দিবি দে। ফত্যেক গাড়ি পিছে দিবি দে। আর নইলে বালু তুলতে নইজ্জুম দে। বউত দিন সবর গরি। এই 17 বছর বাদে তুলি দে টিঁয়া। আঁরে দিবি দে। আহা। এত সহজ নয় ভাই। হনো আমল, এবে ছোডত্তুনও ছোড। গরিবর সতি অনত্তু যদি দিলত ইয়ান থাকে, ও মারা, আঁই হতা ইয়ান হইদ্দে, হাম ইয়ান গরিদ্দে, এই বেফারে তো আল্লাহর আঁডে জোয়াব দিয়া ফরিবো। দেইবান তো অনত্তুন জিন্দেগিত গুনায় অনরে ফাইতো ন। গুনায় ন ফাইদে জীবন ইয়ানরে ইমানি জীবন হয় দে। আর গুনায় ভরা আঁরার মতো জীবন ইয়ানরে হয় দে হাইওয়ানি জীবন, পশুত্তামির জীবন, গরু ছঅলর জীবন। বরঞ্চ بل هم أضل। অনেক সময় মানুষ নাফরমানির মাত্রা এমন বাড়ি যায়গই যে গরু ছঅলত্তুন অদ্ধর্ম অই যায়। গরুও মালিক চিনে, কুত্তায়ও মালিক চিনে, কুত্তারে আড্ডি হাবাইয়ে দে মালিকে। সারা রাইত দরজা সৌদি বই দেইক্কে দে ইবার নাম কুত্তা নয় নে? আর মানুষ হইলে নিমক হারাম, إن الإنسان لربه لكنود। মানুষ যিবারে আল্লায় গুস্ত হাবাইয়ে ইবা ফঁস ফঁস ঘুম মারের। আর মালিকে যিবারে নাকি আড্ডি হাবাইয়ে, ইবা দরজার মইধ্যে সৌদি বই দেইক্কে দে নয় নে? অ বন্দা, উগ্গা কুত্তায় যদি আড্ডি হাইয়ে দে ইয়ানর কৃতজ্ঞতা প্রকাশ গরিয়েরে তোঁয়ার দরজা সৌদি বই দেইক্কে দে অয়, আল্লায় তোঁয়ারে গুস্ত হাবাইয়ে দে নয় নে? আজানর ফরে কিয়ল্লাই ঘরত বই থাইক্কো, মসজিদত কেনে যাই ন ফারো? তো কুত্তাত্তুন অদ্ধর্ম অই গেলাম দে নয় নে আঁরা? এলা পবিত্র জীবন অর্জন গরো। পবিত্র জীবন অর্জন অইবো দে হঁত্তে? যদি বন্দায় হায়াত হাডাইবার সতি হতা হর, হাম গরের, কিয়ল্লা মাতের, বেগ্গিনত শুধু এক্কান ডর আছে, ইয়ান কি? আঁই ইয়ানর বেফারে আঁত্তুন আল্লার হাঁছে জবাবদিহিতা আছে। এই আল্লার হাঁছে যা ফরিবো, জবাবদিহিতা আছে, ইয়ানরে অন্তরত রাহি পবিত্র এক্কান জীবন হাডাইবল্লাই আল্লায় মানুষ অলরে দৃষ্টি আকর্ষণ গরেদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। অ বন্দা, তোঁয়ারা মনে গরিগ্যো নাকি তোঁয়ারারে অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া এনে দুনিয়াত ফাটাই দিই বুলি মনে গরিগ্যো নাকি? না, না, দুনিয়া ইয়ান খেলাধুলার জাগা নয়, দুনিয়া ইয়ান রং তামাশার জাগা নয়। তুঁই চঅ না, চোখ হাডিয়েরে এক্কা গরি গভীর চিন্তা গরি চঅ না। এই এলাকা ইয়ানত তোঁয়ার আগর ফরর যত মানুষ আছে, বেগ্গুন লইয়েরে তুঁই গবেষণা গরি চঅ না। আগে যারা গেইয়্যই, এহন যারা আছে, সামনে যারা আইবো, তুঁই চঅ চাই, আজিয়াত্তুন 100 বছর ফরে অনর ঘরত হন্তা আইবো, অনে ন জানন। জানন না? মাইনষে দাদার নাম ফইয্যন্ত বেশিত্তুন বেশি জানে। উগ্গা ফোয়াত্তু ফুছার লইলে, তোর বাফর নাম কি? আব্দুল শুক্কুর। দাদার নাম সগির আহমদ। তোর দাদার বাফর নাম আঁই কি জানি? হ্যাঁ না? বেশির মধ্যে দুইয়ান জানিবো। তইলে ইয়া অনে যে আছন, অনর ফোয়া আছে, তো অনর ফোয়ার ফোয়া ফইয্যন্ত অনর নাম্মান থাইবো। ইয়ার ফরর ফিস্তানত গেলে অনে হডে গিয়ন গই। অথচ জাগা কিন্নন দে অনে। নারিকল গাছ রুইয়ন দে অনে, সুয়ারি গাছ রুইয়ন দে অনে, ফইর কুড়াইয়ন দে অনে, অনর জাগা ইন ভোগ গরিবো দে ইতারা অনর নাম্মান অদ্দো ন জানিবো। দুই ফিস্তান গেলে ওই মত্তর অনর নাম অদ্দো ন থাইবো, থাইবো না হঅ না? এতল্লাই ইনরে আসল টার্গেট ন বানাই। ইন কি? মারামারি গরি, মামলা মুকদ্দমা, এ হাত জাগার লাই, ভাইয়রে ভাইয়ে সাইন ন দে। মামলা গরি দিয়ে কোর্টত। ফুলিশরে দিয়ে দে 1 লাখ। এলাকার যুন সর্দার মাতব্বর আছে, ইতারারে দিয়ে 1 লাখ, 2 লাখ। এডে থানার মইধ্যে মামলা চালাইয়ে 3 লাখ। তিনে দুইয়ে 5 লাখ। জাগা হোয়াত? এ হাত। সেন্টল তিন চাইর জোর হইল গিয়ে। আজিরা দিতে দিতে মিছিল এগোজা বদলার দে। ডেট দের দে। 2-3 বছর বাদে ভাই দুনুয়া বই হদ্দে, তোত্তু হদুন হরচ অইয়ে, হদ্দে আঁত্তু 5 লাখ, তোত্তু হদ্দে আঁত্তু 7 লাখ, 7 5-এ 12 লাখ। ওডা পৌরসভার মইধ্যে 4 ঘন্টা ফাইতাম, এ হাত জাগার লাই দুনু ভাইয়ে 12 লাখ টিঁয়া বার গরি হালা ফেলাই দিয়ে। এ ননি, দুনিয়া চলে দিলে ননি। কিয়ারে কিয়া সাত দিন না, হাত্তু হনে হারিয়ে লইবো। কিয়া? ইবা মনে গরের দে বেগ্গিন ইবার নিজর। না, এডে এক্কানও নিজর নাই। চোখ আছে, এক্কান অনর নামে। জাগা অনর নামে। হইত্যেন আরএস বিএস বেগ্গিন অনর নামে, অনর বেগ্গিন আছে। চোখ হাইট্টে, হন ছাড়া মালিক অই যার গই দে ননি? হনো উগ্গা মানুষ মরি গেইয়ে দে, হওয়া ফরিবো নাকি? এই, আঁই মরি গেইয়ি, হওয়া ফরিবো নাকি? হন ছাড়া অই যার গই দে। এইল্লা হদিন ইনল্লা মারামারি গরি, আসল যিয়ান আখেরাতর হায়াত আছে, ইয়ানরে যদি আঁরা ভুলি গেইয়ি গই দে অয়, তইলে আঁরার জীবন অইবো দে পশুত্তামির জীবন। আর যদি বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হইলে ফান, হদ্দে ইয়ান মানি দুনিয়াদারি এব্বে ন গরন নয়, দুনিয়াদারি গরা ফরিবো। দুনিয়া যিয়ান আছে ইয়ান আখেরাতল্লা বুলি খেতর মতো, মজরাআতুল আখিরা। কিন্তু হইলে হদ্দে বেং মাছর নান, বেং মাছ ফুডর ভিতর থাহে, কিন্তু ইবার গার মইধ্যে ফুড লাগে না। হদ্দে ইয়ো আল্লার বন্দা দুনিয়াত থাকিবো, কিন্তু দুনিয়ারে দিলর ভিতর কি ন দিবো, জাগা ন দিবো। আঁরার মুতাআখিরিন অল, মুতাকাদ্দিমিন অল তো আছে তো আছে। মুতাআখিরিন অলে দুনিয়ার হাকিকত বুঝি চইল্যে দে এইল্লার মইধ্যে বেগ্গুন তো আছে। সবচেয়ে বেশি দুনিয়ার হাকিকত বুইজ্যে দে দুয়া আল্লার বান্দা, উগ্গুয়া অইয়্যে দে হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাই, আর উগ্গুয়া দোহাজারীর হাফেজ মাহবুবুর রহমান সাহেব রহমতুল্লাহ আলাই। দুনিয়ারে যেন গরি চিনা ফারে এন গরি চিনে। যেন গরি চিনা ফারে এন গরি চিনে। আল্লায় আঁরা বেগ্গুনরে দুনিয়ার হাকিকত বুঝি আখেরাতমুখী জীবন গঠন গরিবল্লাই, প্রত্যেকটা হাজত আল্লার সামনে জবাবদিহিতার আছে দে, ইয়ানর ভয় রাহি হায়াত হাডাইবার তৌফিক দান গরুক। বেগ্গুনে হঅন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আজিয়া কি বার অইবো? ন উইট্টে আইছে, ওয়াজ শেষ অইনি? আজিয়া বিশিদবার ন? আজিয়ার রাইত, ইবা খুব বরকতময় রাইত, জুমার রাইত। তা আজিয়া, আগামী হালি একদিন বাদে শনিবার দোহাজারী মাদ্রাসার বার্ষিক সভা। দোহাজারী মাদ্রাসার বার্ষিক সভা, অনরার হাঁছে দাওয়াত ফোঁছা যার, হযরত আহমদ সাহেব হুজুর রহমতুল্লাহি আলাইহি প্রতিষ্ঠিত, চোগর ফানি দিয়েরে সাজাইয়ে দে এইল্লা এক্কান বাগান, দোহাজারী মাদ্রাসা। এই দোহাজারী মাদ্রাসার সভাল্লা বেগ্গুনে দোয়া গরিবেন, সশরীরে উপস্থিত অইবেন। ডিসেম্বর মাসর 14 তারিখ শনিবার, অর্থাৎ আইয়্যেদ্দে মাসর 14 তারিখ, আজিয়া 14 তারিখ না? বরাবর আর এক মাস বাদে 14 তারিখ তালগাঁও আশরাফুল উলুম মাদ্রাসার সভা। হুজুর আইস্যে, অনরার হাঁছে দাওয়াত দের, হুজুরর পক্ষত্তুন আঁই হুজুরর ফোয়া হিসাবে অনরার হাঁছে দাওয়াত দির, তালগাঁও মাদ্রাসার সভার কামিয়াবিল্লাই দোয়া গরিবেন। ডিসেম্বর মাসর 20 তারিখ ফুকুরিয়া মাদ্রাসার সভা। ন অ? ডিসেম্বরর 20 তারিখ নয় নে? 20 তারিখ ফুকুরিয়া মাদ্রাসার সভা। এইল্লা আরো আতরাফত যিন সভা আছে, সমিতি সভা সম্মেলন, বেগ্গুনে যাইবেন, সহযোগিতা গরিবেন, দোয়া গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।